প্রিয় ভিউয়ার্স, সবাইরে ঈদ মুবারক। আমি সাংবাদিক আমির হোসেন সাগর, সিলেটের ম্যাগাজিন টিভির পরিচালক। আপনারা কিলা আছইন, হকল ভালা আছইন নি এবং ঈদ কিলা কাটাইরা? আমরা আজকে দেখাইলাম আপনারারে ঈদর জামাত, প্রধান জামাত যেখানো শাহী ঈদগাহ থাকি, এবং এখন আমরা যেখানো আছি আম্বরখানা। আপনারা দেখউক্কা আজকে ঈদের সিলেট নগরী, নগরীর অবস্থা কিতা আমরা একটু দেখাই, লগে থাকউক্কা। আর জনশূন্য সিলেট নগরী। আপনারা দেখা যায়, আর জনশূন্য সিলেট নগরী, নগরীত মানুষ খুবই কম। আর নগরীত মানুষ না থাকার কথা, কারণ কুরবানি নিয়া মানুষ ব্যস্ত। মানুষ নাই নগরীত, দেখিলাউক্কা আপনারা। জনশূন্য সিলেট নগরী। আমরা দেখানির চেষ্টা করি। আর আজকের এই দৃশ্যটা, এই দৃশ্যটা হয়তো আর এক বছর পরে আইব। দরগা গেট, শাহজালাল দরগা গেট। আপনারা কিলা লাগে, আপনারা যদি ভালা লাগে কমেন্ট করবা। আমি সাংবাদিক আমির হোসেন সাগর আপনারার লগে আছি। আজকে পবিত্র ঈদর দিন, ঈদর নগরী আপনারারে দেখাইলাম। আমরা এখন চৌহাট্টা পয়েন্টো আছি। চৌহাট্টা পয়েন্ট বা জিন্দাবাজার দিকে যাইরাম, দেখউক্কা কত নিরাই, কুনু মানুষ নাই, একদম জনশূন্য। শহীদ মিনার। আলহামরা শপিং সেন্টার। আশা করি আপনারার ভালা লাগে নগরী দেখিয়া, সিলেট নগরী, জনশূন্য নগরী, জিন্দাশার মাজার, কাজী ম্যানশন, কুনু মানুষ নাই, দেখা তো। আজকের এক নজরে সিলেট নগরীর অবস্থা, দৃশ্যটা দেখুন। কুরবানির ঈদর নগরীর দৃশ্য। জিন্দাবাজার পয়েন্ট। আমরা জিন্দাবাজার পয়েন্ট ফালাইয়া আইলাম, প্রিয় ভিউয়ার্স সকল। প্লাজা, সিলেট প্লাজা। সরকারি আব্দুল হামিদ স্কুল। আর দেখিলাউক্কা, প্রবাস থাকি হয়তো ভাই বন্ধু অকলে মিস কররা সিলেট নগরীর দৃশ্য বা সিলেট নগরীর জামাত। আমরা চেষ্টা করলাম আপনারারে দিবার লাগি, জানতাম না আপনারার কতটুকু ভালা লাগছে। এই যে অইলো গিয়া মধুবন মার্কেট বন্দর বাজার এবং ওভার ব্রিজ, যেখানে ওভার ব্রিজ অইছিল সিলেট বন্দর বাজার কোর্ট পয়েন্টও। মধুবন মার্কেট, এটা অইলো গিয়া তুতরপুল রাস্তা, করিমুল্লাহ মার্কেটের রাস্তা, এটা অইলো গিয়া বন্দর বাজার। বন্দর বাজার, কুতুবুল্লাহ market, city market, আমাদের কুতুবুল্লাহ মসজিদ। পুলিশ সুপারের কার্যালয়, ডিসি ভবন। জেলা পরিষদ। আর দেখউক্কা দৃশ্যগুলা, কাপড় দোকানগুলা এখনো ঠিকঠাক আছে, মানুষ নাই। ঐতিহ্যবাহী কিং ব্রিজ, হয়তো অনেকে জানেন যে কিং ব্রিজ ছিল, king bridge Surma point আমরা আছি। সুরমা পয়েন্ট থেকে আমরা এখন কোর্ট জামে মসজিদ। আমরা এখন যাইরাম তালতলার দিকে। আর রোডর অবস্থা দেখউক্কা আপনারা, সব ঈদ করাত এবং ঈদর কোরবানি দেওয়াত, কিন্তু রোডো মানুষ নাই, জনশূন্য রোড। আমরা এখন যাইরাম শেখঘাটর রাস্তা দিয়া, ফায়ার সার্ভিস সিলেট, নন্দিতা cinema hall. মনের মতো মানুষ পাইলাম না, ফিল্ম লাগাইছে নন্দিতা সিনেমা হলো। এটা হিল টাউন। রাস্তার অবস্থা এখানে গরুর বাজার, এটা হাজির বাজার। হাজির বাজারের বেহাল অবস্থা। হাজির বাজার, কোনো গরু আছে দেখা যার হাজির বাজার। গরুগুলা যার। কুরবানি দেওয়ার গরু। গরু কুরবানির দৃশ্য দেখউক্কা আপনারা, কুরবানি চলের। ঈদের কুরবানি। সিলেট পরিষ্কার পরিচ্ছন্নতার কাজ শুরু অই গেছে। আপনারা দেখরা যে সিলেট পরিষ্কার পরিচ্ছন্নতার কাজ শুরু অই গেছে। সিলেট নগরী সিটি কর্পোরেশনের উদ্যোগে পরিষ্কার পরিচ্ছন্নতা শুরু অই গেছে। অটো স্টলের পরিষ্কার পরিচ্ছন্নতার কাজ। পরিষ্কার পরিচ্ছন্নতার কাজ চলের অলরেডি। এই যে সিটি কর্পোরেশনের উদ্যোগে পরিষ্কার পরিচ্ছন্নতার কাজ অলরেডি চলের। প্রিয় ভিউয়ার্স সকল, আপনারা দেখরা যে ঈদ এখনো চলের, কিন্তু গরুর বাজার বইছিল হাজির বাজার রাস্তা পরিষ্কার পরিচ্ছন্নতা কাজ সিটি কর্পোরেশনের উদ্যোগে চলের। সিলেটের মিউজিক টিভি থেকে আমরা এই ভিডিও দেখাইলাম। সিলেট নগরীতে পরিষ্কার পরিচ্ছন্নতার কাজ শুরু হয়ে গেছে অলরেডি। আপনারা হয়তো দেখরা সিটি কর্পোরেশনের উদ্যোগে এখানে চলের কুরবানি, আর এইদিকে চলের। আব্দুল আজম, হ্যালো ভাই, hello, hello, thank you. Khalil রহমান, ওকে। অনেক গরু রইছে, বিক্রি অইছে না, যারগি। পরিষ্কার পরিচ্ছন্নতার কাজ শুরু অইছে। তো যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে দেখাইলাম পরিষ্কার পরিচ্ছন্নতার কাজ সিলেট নগরীত চলের, আমি দেখাইলাম। আর নগরীর রাস্তা দেখাইলাম, কুরবানি দেখাইলাম। আপনারা কিলা লাগের জানলাম না, তবে আপনারা আমরার লগে থাকবা। সিলেটের ম্যাগাজিন টিভি থাকি সবরে ঈদ মুবারক, এবং লগে আছি আমি সাংবাদিক আমির হোসেন সাগর। কুরবানি চলের, অলরেডি কুরবানি। ভাই, নাইস ভাই, thank you. প্রিয় ভিউয়ার্স সকল, আপনারা যারা আছইন, এটা যদি শেয়ার করইন, তে খুশি অইমু, কারণ আপনারার লাগিও আমরা এই ভিডিওগুলা দেই সিলেটের ম্যাগাজিন টিভি থাকি। আপনারা দেখরা যে পরিষ্কার পরিচ্ছন্নতার কাজ নিখুঁতভাবে চলের। গত ঈদ এখনো গেছে না, গতকালকে ঈদর বাজার আছিল, গরুর বাজার। গরুর বাজারে যে গরুর রাস্তাগুলা আছিল, রাস্তা অপরিষ্কার অইছে, পরিষ্কার করা অর। পাশাপাশি কুরবানিও দেখানি অর। অউ দেখো কুরবানি যে চলের। ভাই, ঈদ মুবারক। হ্যাঁ, দুলাল ভাই, ঈদ মুবারক আপনারেও। একদিকে পরিষ্কার পরিচ্ছন্নতা, অন্যদিকে কুরবানি এবং সিলেট নগরীর রাস্তা। আপনারা প্রবাসী যারা আছইন, তারা দেশর এই দৃশ্যগুলা আপনারার কিলা লাগের আমরারে জানাইবা, কমেন্ট করবা, আর শেয়ার তো অবশ্যই করবা। যত বেশি ভিউ অইবো, যত বেশি আপনারা দেখবা, তত বেশি আমরা বালা বালা ভিডিও দিমু। আর আমরা সবসময় ন্যাচারালে বিশ্বাসী। Very nice, thank you. Mohammad ইসলাম ভাই, thank you আপনারে। শেয়ার করবা ইসলাম ভাই, আর কমেন্ট করবা, শেয়ার করবা। সিলেট নগরীর রাস্তা, যেখানো গরুর হাট বইছিল, রাস্তাগুলা খুব নিখুঁতভাবে পরিষ্কার করা। এদিকে গরু কুরবানি চলের। আমরা একলগে আপনারারে বেশ কয়েকটা দৃশ্য দেখাইলাম। শুরুতে দেখাইছি সিলেট নগরী জনশূন্য, আর এখন দেখাইলাম সিলেট নগরী পরিষ্কার পরিচ্ছন্নতা করা অর, আর এদিকে কুরবানি দেখাইলাম। আসলে আমি ওমান থেকে দেখছি। দুলাল ভাই, thank you. প্রবাসী ভাই, আমি জানি আপনারার লাগি ওই প্রোগ্রামগুলা, ওমান থাকি দেখরা, দেশর কুরবানিগুলা দেখউক্কা। আসসালামু আলাইকুম ভাই, ঈদ মুবারক। হ্যাঁ, ঈদ মুবারক। আমার যত ভক্তবৃন্দ যারা লাইভো আছইন এবং যারা দেখবা, সবরে ঈদ মোবারক সিলেটের ম্যাগাজিন টিভি থাকিও আমি আমির হোসেন সাগরর পক্ষ থাকি। তো প্রিয় ভিউয়ার্স সকল, এখন কাটি দেই, আমরা আবার আইরাম লাইভো। আমরা একটু কাজী বাজারর অবস্থা দেখাইমু, অখনকুর অবস্থা কিতা, কাজী বাজার গরু কেমন রইছে। আমি আমেরিকা থেকে দেখছি। ওয়াইস আহমদ ভাই, thank you ভাই, thank you এবং ঈদ মুবারক আপনারে, ব্যক্তিগতভাবে ঈদ মুবারক। সুদূর আমেরিকা থেকে দেখছেন নুরুল ইসলাম নাহিদ, ঈদ মুবারক, thank you. আমরা আছি ঐতিহ্যবাহী কাজির বাজার এলাকাত। দেখউক্কা, কাজির বাজার এলাকার দৃশ্যটা দেখউক্কা। সিলেট কোন জায়গা? হ্যাঁ, কাজির বাজার এলাকা এটা, কাজির বাজার। কাজির বাজার এলাকার যে গরুর হাট বইছিল রাস্তাত, হাটে যে দুর্গন্ধজনিত ময়লা বইছে, ময়লা পরিষ্কার করার লাগি এখানো আমরা দেখলাম যে সিটি কর্পোরেশনের উদ্যোগে গাড়িগুলা আইছে, গাড়িগুলা এবং পানিও মারার, সিটি কর্পোরেশনের গাড়িতে পানিও লইয়া অইছে যাতে সাথে সাথে পরিষ্কার করা অই যায়। আপনারা দেখরা যে পানির গাড়ি। একদম রাস্তারে পরিষ্কার করা অই যার, পানি উনি মারিয়া। থাকউক্কা আপনারা। তো প্রিয় ভিউয়ার্স সকল, থাকউক্কা আপনারা আমরার লগে, আমরা দেখি আপনারারে আরো একটা দুইটা ভিডিও দেওয়া যায় নি। হ্যাঁ, আপনারা কিলা লাগছে, যদি ভালা লাগে আমরার চ্যানেল সাবস্ক্রাইব করবা আর আমরার লগে থাকবা। আপনারা যদি ভালা লাগে আমরার চ্যানেল সাবস্ক্রাইব করবা, লগে থাকবা, বেল আইকন টিপ দিয়া রাখবা লাইভগুলা দেখার লাগি। আর সবাইরে আবারও ঈদ মোবারক জানাই। এখন মতো বিদায় নিলাম, দেখি অন্য কোনো সময় লাইভ দেওয়া যায়। সবসময় মাতছিলাম আমি সাংবাদিক আমির হোসেন সাগর, আবারও আপনারার লগে মাতাত আইমু। ও পর্যন্ত রইল বিদায় নেই কি ভাই, আল্লাহ হাফেজ।